오늘은 에어버스사의 제일 작은 기체부터 에어버스사에서 제일 큰 기체를 비교해볼까 합니다. 이 기체는 에어버스사에서 제일 작은 에어버스 A220입니다. 이 기체의 무게는 5만 kg 정도로 50톤이고 그리고 플랩은 1, 2, 3, 4 그리고 최대 지인 풀까지 있는 상태입니다. 그리고 이 비행기의 이륙속도는 135너트입니다. 그리고 탑승 인원도 160명밖에 안 돼서 굉장히 적은 편입니다. 그 다음으로는 에어버스사에서 제일 큰 에어버스 A380을 소개해볼까 합니다. 에어버스사의 제일 큰 에어버스 A380은 무게가 467톤 정도 됩니다. 46만 7천 kg겠죠. 그리고 플랩은 1, 2, 3 그리고 최대 지인 풀까지 있습니다. 그리고 최대 이륙속도는 141노트 정도로 좀 빠른 편입니다. 그리고 최대 탑승 인원은 최대 850명 정도로 굉장히 많은 편입니다. 오늘은 에어버스사의 제일 작은 기체부터 에어버스사에서 제일 큰 기체를 비교해볼까 합니다.